เอวัมเม สุตัง เอตัง สมยัง ภควา เด้ พาราณสียัง วิหรติ อิสิปตเน มฤคทายะ เพิ่นเทศน์อยู่ป่าอิสิปตนมฤคทายวัน แขวงเมืองพาราณสี นี่ นี่แหละ ในเมื่อใกล้สิเข้าพรรษา เดือน 8 เพ็ง ใกล้สิเข้าพรรษา เทศน์ หีโน กัมโม โปถุชชนิโก อนริโย นั่นนะ หนทางแห่งคด หนทางแห่งความชั่ว หนทางแห่งความบ่ดี เป็นจั่งซั้นล่ะ หนทางแห่งความบ่ดี หนทางแห่งความชั่ว จะไปเฮ็ด เพิ่นเฮ็ดมาแล้วสี่อสงไขยแสนกัป พระพุทธเจ้าบ่ได้ไปนิพพาน เพราะปานนี้ล่ะ เพราะทางความชั่วนี่ล่ะ บ่ได้เฮ็ดคุณงามความดี นี่ล่ะ เทศน์ของพระพุทธเจ้า ถ้าผู้เข้าใจบ่อนนี้ หมดน่ะ หนทางแห่งไป หนทางแห่งสร้างคุณงามความดี หนทางแห่งประโยชน์ใส่เจ้าของ บ่ได้ไว้ถ่าผู้นั้นจั่งมาถ่าสร้างให้ ถ่าผู้นี้จะมาสร้างให้ บ่แม่นเด้ มานี่ โอ้ย มาเฮ็ดบุญนำพระ ให้พระเพิ่นให้แบกไปหาม พระเพิ่นชี้แนวนำทาง พระเพิ่นพาไปก็ไปนำเพิ่น ชี้แนะนำทางก็นำทาง ให้พิจารณาให้มันถูก แต่พิจารณาบ่ถูกแล้วก็ โอ้ย ไปทางข้างซ้าย ไปทางข้างขวา แล้วก็ซ่าแล้วบัดนี้ อันนี้ก็เรียกว่า หีโน กัมโม โปถุชชนิโก อนริโย อนัตถทานิโต บ่แม่นทาง ทางมันซ่า เฮ็ดแนวใดซั่น สัมมาทิฏฐิ ทางมันไปเร็ว สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ เนี่ย หนทางแห่งมรรคแห่งผล มรรคผล ฟังบ่ หนทางแห่งมรรคแห่งผล มันเป็นจั่งซี้ ก็เรียกว่า คันแม่นตัวนี้ สัมมาทิฏฐิ ตั้งสติให้มั่น ตั้งสติให้มั่น บ่ง่อนแง่นคลอนแคลน หลวงตามหาบัวว่าน้ำท่วมทุ่ง ผักบุ้งก็เลยโขลงเหลง บ่มีหลัก บ่มีแหล่ง จิตใจบ่มีหลัก บ่มีแหล่ง จิตใจบ่มีศีล บ่มีธรรม ศีล ธรรม ศีลคือหยัง รักษากายวาจาให้เรียบร้อย ชื่อว่าศีล ธรรมเด้ ความรอบรู้ในกองสังขาร ชื่อว่าธรรม เกิดปัญญาแล้วบัดนี้ เป็นผู้ฉลาด สัมมาทิฏฐิ ตั้งจิตของเฮาเอาไว้ให้มั่นว่า ผู้ใดมีจิตอันเป็นสมาธิ ผู้นั้นล่ะเป็นรักษาใจให้มั่น ชื่อว่าสมาธิ รักษาใจมั่น ชื่อว่าสมาธิ รักษาใจมั่นจั่งใด ตั้งใจให้ดีๆ แล้วก็เฮาก็รักษาศีลรักษาธรรมของเฮา ตรวจเบิ่งว่าบ่ถิ่มบ่ปะ มื้อใดเฮาก็เบิ่งคู่มื้อ ตอนเย็นเฮาก็เบิ่ง ตอนเช้าเฮาก็เบิ่ง ตอนแลงเฮาก็เบิ่งเด้เนี่ย เบิ่งจิตของเฮาให้มั่นคง โอ้ เฮามีศีลบ่ โอ้ เฮามีทานบ่ โอ้ เฮานี่ยังโลภอยู่บ่อนใด ยังโกรธอยู่บ่อนใด สมถางถางบ่อนใด เอาบ่อนใดออก อีห่ามันนี่ เอาออก อีปอบมันนี่ก็บ่เอาเข้ามา นี่ คันเอาปอบอีปอบเข้ามาแล้ว โอ้ย มึงเกิดนำไผซิ เกิดนำปอบนี่ มึงก็เป็นปอบคือกัน นั่นน่ะ อย่าสิไปเอาเข้ามา มึงอยากเป็นปอบบ่ มึงอยากเป็นคนดีซิ เนี่ย นั่นแหละ บ่อนหั่นล่ะ เอาออกแล้วบัด บ่เอาเข้ามา นั่นแหละเขาเรียกว่าตั้งสติ สมาธิให้มั่น บ่ให้เขาเข้ามา ของมันบ่ดี รักษาความดีให้มั่น ก็เรียกว่าสมาธิ ความรอบรู้ในกองสังขารชื่อว่าปัญญา เนี่ย สัมมาทิฏฐิ สัมมาสังกัปโป นี่ พิจารณาเห็นของชั่วของดี อันใดมันของดี อันใดมันของชั่ว ก็ของดีแล้วก็เอารักษาเอาบัด คือหลวงพ่อลุงศักดิ์ของเฮา พากันสร้าง อันนี้ของดี พากันก่อกันสร้างหน่อย ตามหลายก็อย่า ค่อยคดค่อยเคลียร์ไป เอาไปเอามามันก็แล้ว บ่ถิ่ม ฉะนั้นมึงกินน้อย กูกินหลาย เอาแล้วบาดนี้ก็ได้ มึงสิเอาไปทางซ้าย กูสิเอาไปทางขวา บ่แล้วจักเทื่อละบัดนี้ ผิดกันละบัด แตกสาโทโนเมมา นั่นล่ะ เขาเลยว่า แม่เสลียดจังไรลงละบัด โอ้ย บ่แล้ว บ่ทั่ว นี่ล่ะ บ่ได้บุญได้กุศลแหละ มึงอยากกินน้อย กูอยากกินหลาย มึงก็อยากกินหลาย กูก็อยากกินน้อย ไปอยู่ เถียงกันอยู่จั่งซั้น ฉะนั้นจะไปเฮ็ด แม่เสนียดจังไรเขาเอิ้น อย่าสิไปเกิดขึ้นมา อย่าให้มันมานำหัวใจ น้อยก็พากันเฮ็ดน้อย หลายก็พากันเฮ็ดหลาย พากันตั้งใจ โอ้ เฮาเกิดขึ้นมาพบของดีแล้ว ของงามแล้ว นี่ เฮาตั้งใจพิจารณาให้เห็น ให้เข้าใจ เฮาอยากได้ของดีตั๊ว เฮาอยากได้บุญได้กุศล เฮาจั่งมาบวช เฮาอยากได้ของดีตั๊ว เฮาจั่งมาฟังธรรมะคำสอนของพระพุทธเจ้า นั่นน่ะ คันเฮาบ่อยากได้ก็เฮาสิมาเฮ็ดหยัง นี่ เอามานี่เพื่อให้ได้ฟังธรรมะคำสอนของพระเจ้า นำความเจริญไปทั้งปู้น ทั้งหน้าปู้นน่ะ บ่แม่นว่าชาตินี้ ชาติต่อไป นี่ล่ะ พระพุทธเจ้า